स्वाहा। ॐ त्रिलोकेषु अविघातगतये स्वाहा। ॐ अशक्तिरहिताय स्वाहा। ॐ सर्वशक्तिमूर्तये स्वाहा। ॐ सुरूपसुन्दराय स्वाहा। ॐ सुलोचनाय स्वाहा। बहुरूपविश्वमूर्तये स्वाहा। अरूपाव्यक्ताय स्वाहा। अचिन्त्याय स्वाहा। सूक्ष्म्याय स्वाहा। सर्वान्तर्यामिणे स्वाहा। मनोवागतीताय स्वाहा। प्रेममूर्तये स्वाहा। सुलभदुर्लभाय स्वाहा। असहाय सहायाय स्वाहा। अनाथनाथ दीनबान्धवे स्वाहा। सर्वभारभृते स्वाहा। अकर्माणेक कर्म सुकर्मणे स्वाहा। पुण्यश्रवणकीर्तनाय स्वाहा। तीर्थाय स्वाहा। वासुदेवाय स्वाहा। सताङ्गतये स्वाहा। अद्भुतानन्दचर्याय स्वाहा। प्रसन्नार्तिहराय स्वाहा। संसार सर्वदुःखक्षयकराय स्वाहा। सर्वविसर्वतोमुखाय स्वाहा। सर्वान्त समरस सन्मार्गस्थापनाय स्वाहा। ॐ समर्थ सद्गुरु श्री साईनाथाय स्वाहा। दत्तात्रेयाय विद्महे अत्रिपुत्राय धीमहि तन्नो जगद्गुरुः प्रचोदयात् स्वाहा। ॐ त्रिमूर्तिस्वरूपाय विद्महे अनसूयासुताय धीमहि तन्नो दत्तात्रेयः प्रचोदयात् स्वाहा। ॐ दिगम्बराय विद्महे अवधूताय धीमहि तन्नो दत्तात्रेयः प्रचोदयात् स्वाहा। ॐ सच्चिदानन्दाय विद्महे अमृततत्त्वाय धीमहि तन्नो सद्गुरुः प्रचोदयात् स्वाहा। ॐ श्रीपादवल्लभाय विद्महे नृसिंहसरस्वत्यै धीमहि तन्नो काषायाम्बरः प्रचोदयात् स्वाहा। ॐ माणिक्यप्रभवै च विद्महे स्वामी समर्थाय धीमहि अन्नपूर्णा स्वामी समर्थाय धीमहि तन्नो दत्तावतारः प्रचोदयात् स्वाहा। ॐ साईनाथाय विद्महे शिरडिवासाय धीमहि तन्नो सद्गुरुः प्रचोदयात् स्वाहा। ॐ दत्तावताराय विद्महे द्वारकामायिवासाय धीमहि तन्नो साईनाथः प्रचोदयात् स्वाहा। ॐ आचार्यदेवाय विद्महे जगद्गुरुसार्वभौमाय धीमहि चित्तं च स्वाहा। चित्ताय इदं नमः। ॐ चित्तिस्ति स्वाहा। चित्त्याय इदं नमः। ॐ आकूतं च स्वाहा। आकूत स्वाहा। विज्ञानाय इदं नमः। ॐ मनश्च स्वाहा। मनस इदं नमः। ॐ शक्वरीश्च स्वाहा। शक्वर्या इदं नमः। ॐ दर्शश्च स्वाहा। दर्शाय इदं नमः। ॐ बृहश्च स्वाहा। बृहत इदं नमः। ॐ रथन्तरं च स्वाहा। रथन्तराय इदं नमः। ప్రసాద అనుగ్రహ సిద్ధ్యర్థం చెప్పండి. మమ ఆయుష్యాభి స్వరూప సకల సాధు స్వరూప త్రిమూర్త్యాత్మక శ్రీ దత్తాత్రేయ స్వామి సంపూర్ణ కృప కటాక్ష ప్రసాద సిద్ధ్యర్థం శ్రీ దత్తాత్రేయ లఘు హోమ సంపూర్ణత సిద్ధ్యర్థం పూర్ణాహుతి హోమం కరిష్యే. సార్, నీళ్ళు స్పృశించండి. ఎండు కొబ్బరి చిప్పలు తీసుకోండి. అందులో ఆ మిగిలిన నవధాన్యాలన్నీ వేసేసుకోండి. ఏంటి, కొబ్బరి చిప్ప ఒకటే? ఒకసారి వినపడగానే అగ్నిహోత్రం మధ్యన వేయండి. అమ్మ, త్రీణి చత్వారి పంచ షట్ సప్త అష్టౌ నవ దశ. ఓం అగ్నే సమిధ సప్త జిహ్వా సప్తర్షయ సప్తధా ప్రియాణి సప్త హోత్రా సప్తధా వాయుర్వాసుదేన స్వాహా. ఓం అగ్నయే సప్తపతైరన్నమః. ఓం పూర్ణాహుతి. सदित वा एषा हूयते घृतस्य वा येन वेषा धारां लोके पिन्वमानोपतिष्ठत आद्येन जुहोति तेजो वा आद्यं तेजो वसोद्धारा तेजमैवास्मै तेजो वरुन्धे कामावैव सोद्धारा కామాని వావరుంధే. ఆవునెయ్యి ఉంటే దారుగా వడ్డించేయండి మధ్యలో. పూర్ణాహుతి ముహూర్త ముహూర్త అస్తు. రెండు చేతులు జోడించి చెప్పండి. అదితేన్వమగ్రస్తాః అనుమతేన్వమగ్రస్తాః సరస్వతేన్వమగ్రస్తాః దేవా సవితః ప్రాసామి. ఒకసారి కూర్చోండి. పూజ సామాన్లు పసుపు కుంకుమ అక్షతలు డబ్బా దగ్గర పెట్టుకోండి. పువ్వులు. ఓం శ్రీ యజ్ఞపురుషాయ నమః. యజ్ఞపురుషుడికి పూజ చేస్తున్న నమః ఆవాహయామి. ఓం శ్రీ యజ్ఞపురుషాయ నమః. సింహాసనం సమర్పయామి. ఓం శ్రీ యజ్ఞపురుషాయ నమః. పాదయోః పాద్యం సమర్పయామి. కొద్దిగా నీరు చల్లండి. హస్తౌ. ఓం శ్రీ యజ్ఞపురుషాయ నమః. పాదయోః పాద్యం సమర్పయామి. హస్తయోః అర్ఘ్యం సమర్పయామి. ముఖే ఆచమనీయం సమర్పయామి. ధూపమాఘ్రాపయామి. శ్రీ యజ్ఞపురుషాయ నమః. అమ్మ ఎవరైనా ఏమైనా తెచ్చుకున్నా ఉంటే వేసేయండి వచ్చి, తర్వాత హారతి ఇచ్చే ప్రయోజనం. కొబ్బరికాయ కానీ దగ్గర ఏమైనా తెచ్చుకుంటే వేసేయండి. ధూపమాఘ్రాపయామి. దీపానికి నమస్కారం చేసుకోండి. సాక్షాత్ దీపం దర్శయామి. ధూపదీపానంతరం కొబ్బరికాయ కొట్టేసుకున్నాం. రెండు కొబ్బరికాయలు పెట్టారు. కొట్టేయమని చెప్పండి. రాయి అంటే రాయి కోసం ఎత్తుకారు సార్. అది అయిపోయింది. ఓం శ్రీ యజ్ఞపురుషాయ నమః. జలం సమర్పయామి. హారతి చూపించేసి ఇది స్వామి కూడా చూపించేసి. నమస్తే గార్హపత్యాయ నమస్తే దక్షిణాగ్నయే నమ అహవనీయాయ. మహాదేవ్యై నమో నమః. ఖాండద్వయ ఉపపాద్యాయ కర్మ బ్రహ్మ స్వరూపిణే స్వర్గాపవర్గ రూపాయ యజ్ఞేశాయ నమో నమః. యజ్ఞేశ అచ్యుత గోవింద మాధవ అనంత కేశవ కృష్ణ విష్ణు ఋషికేశ వాసుదేవ దత్తదేవ సాయినాథ నమోస్తుతే. స్వస్తి శ్రద్ధాం మేధాం యశః ప్రజ్ఞాం విద్యాం బుద్ధిం శ్రియం బలం ఆయుష్యం తేజః ఆరోగ్యం దేహి మే హవ్యవాహన. శ్రియం దేహి మే హవ్యవాహన. ఓం సర్వేషాం స్వస్తిర్భవతు. ఓం సర్వేషాం శాంతిర్భవతు. ఓం సర్వేషాం పూర్ణం భవతు. ఓం లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి. అనయా ధ్యాన ఆవాహనాది షోడశోపచార పూజయా శ్రీ యజ్ఞేశ్వర స్వామి సుప్రీతః సుప్రసన్నః వరదో భవంతు. కొంచెం అక్షంతలు నీళ్ళ గట్టున ప్రదక్షిణ. जगदुत्पत्ति कल्पे च स्थितिसंहारय दत्तात्रेय नमोऽस्तु ते। दत्तात्रेय नमोऽस्ति च वेदशास्त्रपरिज्ञाय दत्तात्रेय। మీరు బొట్టు పెట్టుకొని అందరికీ. दत्तात्रेय नमोऽस्तु ते। ह्रस्वदीर्घषट्कूल नामगोत्रविवर्जित पञ्चभूतैकदेव।